క్రీస్తుని ప్రేమను దేవుని బిడ్డలారా, ఈ ఉదయకాల సమయంలో ఈ యూట్యూబ్ ద్వారా మిమ్మల్ని కలుసుకుంటున్న దేవుని స్తుతిస్తున్నాం. ఈ పునరుద్ధానపు ఆరాధన మనము ప్రారంభించుకోబోతున్నాం. ఈ యూట్యూబ్ ద్వారా చూస్తున్న ప్రతి బిడ్డలు మాతో కలిసి దేవుని స్తుతించండి. ఈ సమయంలో మన పెద్దపాస్టర్ గారు వచ్చి మన ప్రార్థనలు నడిపిస్తారు. తదుపరి మన సంఘ యవనస్తులు వచ్చి కొన్ని పాటల ద్వారా దేవుని మహిమపరుస్తారు. ஜெபிப்பதற்கு முன்பாக நாம் அனைவரும் ஒருமனப்பட்டு இருக்கிற இடத்துலையே ஒருமனப்பட்டு ஜெபிப்போமாக. ஸ்தோத்திரம் ஆண்டவரே, அப்பா அம்மை துதிக்கிறோம், துதிக்கிறோம், துதிக்கிறோம். கர்த்தாவே, உங்கள் நன்றியோடு நம்ம துதிக்கிறோம் ஐயா. இந்த போயிட்டே இந்த நாளிலே ஆண்டவரே உங்க ஸ்தோத்திரம், உம்மை துதிக்க, உம்மை ஆராதிக்க ஆண்டவரே நீ கொடுத்த இந்த பெரிதான சிலாக்கியத்துக்காக நன்றி செலுத்துகிறோம் சுவாமி. அப்பா உக்க ஸ்தோத்திரம், நாங்கள் சபையாக கூடி ஜெபிக்காவிட்டாலும் ராஜா ஆண்டவரே உக்க ஸ்தோத்திரம் ராஜா. இருக்கிற இடத்துலே ராஜா நீங்கள் ஜெபிக்க கொடுத்த ஆண்டவரே இந்த பெரிதான கிருபைகளுக்காக நன்றி செலுத்துகிறோம் சுவாமி. ஆம் ஆண்டவரே, அப்பா உலகத்தில் சுவாமி ஆண்டவரே உக்க ஸ்தோத்திரம் ராஜா. ஜனங்கள் மாண்டு போயிருக்கிறாங்க ராஜா. உலக மக்கள் அனைவரும் சுவாமி ஆங்காங்கே ராஜா மறைத்து கொண்டிருக்க வேற இல்லை சுவாமி. எங்களை ஜீவனோடு வைத்ததுக்காக நன்றி செலுத்துகிறோம் கர்த்தாவே. அப்பா உக்க ஸ்தோத்திரம் ராஜா. நாங்கள் ஒரு மனப்பட்டு ஜெபிக்கிறோம் கர்த்தாவே இந்த வேலையில ராஜா. தகப்பனே உக்க ஸ்தோத்திரம், நாங்கள் ஜெயிக்கிற சபையாக ஏறெடுக்கிற ஒவ்வொரு ஆண்டவரே விண்ணப்பத்தினை கேட்டு சுவாமி ஐயா இந்த கொரோனா வைரஸை சுவாமி ஆண்டவரே அகற்ற வேண்டுமா நாங்கள் ஜெபிக்கிறோம். ஜனங்களுக்கு விடுவிக்க வேண்டுமா நாங்கள் ஜெபிக்கிறோம் ஆண்டவரே. அப்பா நாங்கள் ஆலயங்களில் ஆண்டவரே சபையாக கூடி ஜெபிக்க எங்கள் ஸ்லாக்கியத்தை தர வேண்டுமா நாங்கள் ஜெபிக்கிறோம் ஐயா ஆண்டவரே. இந்த வீட்டு இந்த நாளில் ஆண்டவரே உக்க ஸ்தோத்திரம் ஐயா. இந்த ஆராதனை முழுவதும் கர்த்தாவே இந்த திருக்கரத்திலே நாங்கள் ஒப்படைக்கிறோம் ஐயா. ஆம் ஆண்டவரே நீங்கள் மரணத்தை ஜெயித்து உயிர் தேந்தீங்க சுவாமி. அப்பா உக்க ஸ்தோத்திரம் ஐயா. பாதாளத்தை வென்றவரே நன்றியோடு துதிக்கிறோம் ஐயா. தகப்பனே உங்களுடைய ஒரே பேரனை குமரன் உலகத்துக்கு அனுப்பி சுவாமி அப்பா மரணத்திலிருந்து அவர்கள் ராஜா எங்கள் ஜீவனை கொடுத்து எழுப்பினதுக்காக நன்றி செலுத்துகிறோம் ஐயா ஆண்டவரே. இந்த ஆராதனை ராஜா பாடகள் பாடும்போது கர்த்தாவே உடைய சமூகம் உங்களுடைய பிரசன்னம் உடைய கரம் இருக்கணுமா நாங்கள் ஜெபிக்கிறோம் ஆண்டவரே. உக்க ஸ்தோத்திரம் துதி ஆண்டவரே. ஆராதனை நடக்கும்போது ராஜா அப்பா உக்க ஸ்தோத்திரம் துதிக்கிற ஒவ்வொரு பிள்ளைகளுக்கு கர்த்தாவே உடைய சமூகம் இருக்க வேண்டுமா நாங்கள் ஜெபிக்கிறோம் ஐயா. வார்த்தைக்கு நேராக கடந்து செல்லும் போது ராஜா பேசுற நம்முடைய தாசனை ஆண்டவரே உக்க ஸ்தோத்திரம் நம்முடைய சிலுவை நேரில் மறைத்துக்கொண்டு ஆண்டவரே நம்முடைய ஜீவ வார்த்தைகளை நாங்கள் உட்கொள்ள நீங்கள் கிருபை ஜெபிக்கிறோம் சுவாமி. அப்பா உக்க ஸ்தோத்திரம் எங்களை ஆவிக்கிற வாழ்க்கையில அந்த வார்த்தைகளை பிரயோஜனமாக இருக்க உதவி செய்யுங்க ஆண்டவரே. கேட்டு அதன்படி நடக்க எங்களுக்கு கிருபை செய்யுங்க. இந்த ஆராதனை முழுவதும் ஐயா திருக்கத்திலே ஒப்படைக்கிறோம். கேட்குற ஒவ்வொரு பிள்ளைக்கும் ராஜா இந்த வார்த்தைகள் ஆசிர்வாதமாய் அமைய கிருபை செய்யுங்க. நீதாமே பொறுப்பேற்று வழி நடத்தும்படி இயேசுவின் நாமத்தில் ஜெபிக்கிறோம் எங்கள் ஜீவ நல்ல பிதாவே. தேவன் நாமத்திற்கு மகமே உண்டாவதாக. கிரைஸ்ட் காஸ்பல் அசம்பிளியின் வாலிபர்கள் சார்பாக ஈஸ்டர் வாழ்த்துக்களை தெரிவித்துக் கொள்கிறோம். நாம் வெவ்வேறு இடங்களில் இருந்தாலும் நம்முள் இருக்கிறவர் ஒருவராக இருக்கிறபடியால் நாம் சேர்ந்து இணைந்து எங்கிருந்தாலும் எந்திரிச்சு உட்கார்ந்து அவர் நாமத்தை துதிப்போம். உயிர்த்தெழுதல் பாடலாக உயிர்த்தெழுந்தாரே ஹல்லேலூயா ஜெயித்தெழுந்தார் என்ற பாடலை பாடுவோம். உயிர்த்தெழுந்தாரே ஹல்லேலூயா ஜெயித்தெழுந்தாரே. உயிர்த்தெழுந்தாரே ஹல்லேலூயா ஜெயித்தெழுந்தாரே. உயிருடன் எழுந்த மீட்பரே சொந்தமான thank you.
தேவன் இந்த நாளிலும் நம் வெவ்வேறு இடங்களில் எழுந்திருந்தாலும் நம்மள இருக்கிறவர் ஒருவராக இருக்கிறபடியால் நம்ம எழுந்திருந்து உட்கார்ந்து எந்த ஒரு சிந்தனையும் இல்லாமல் இன்னொரு பாடலை தெலுங்கு பாடல் ஒன்றை பாடி தேவன் நாமத்தை மகிமைப்படுத்துவோம். கீதம் கீதம் ஜெய ஜெய கீதம் என்ற பாட்டினை பாடிக்கொண்டு தேவன் நாம மகிமைப்படுத்திக்கொண்டோம். கீதம் கீதம் ஜெய ஜெய கீதம் செய்ய தட்டி பாடிதமோ, கீதம் கீதம் ஜெய ஜெய கீதம் செய்ய தட்டி பாடிதமோ, இயேசுராஜுலே செடுவல்லேலூயா ஜெயமபரிஞ்சிதனு, இயேசுராஜுலே செடுவல்லேலூயா ஜெயமபரிஞ்சிதனு, கீதம் கீதம் ஜெய ஜெய கீதம் செய்ய தட்டி பாடி பாடலாக இயேசுவாவர் எழுந்தேற்றார், நமக்காகவே அவர் எழுந்தேற்றார். மெய்யாகவே மெய்யாகவே அவர் மூன்றாம் நாளில் உனக்காகவும் எனக்காகவும் தேவன் மெய்யான மேன்மையான காரியத்தை நமக்காக வாய்க்க செய்கிறார். உற்சாகத்துடன் பலவீனம் எதுவுமே இல்லாமல் நீங்கள் எங்கே படுத்து கொண்டிருந்தாலும் எங்கு இருந்தாலும் ஒருமனப்பட்டு எங்களோடு இணைந்து இந்த ஒரு பாடலை பாடுவோம். அவர் எழுந்திட்டார், நமக்காகவே அவர் உயர்ந்திட்டார். யேசுவா அவர் எழுந்திட்டார், நமக்காக உற்சாகத்துடன்
அவர் நாமத்தை உயர்த்தவே. எழுந்தாரே நம் இயேசு நமக்காக செல்வோம். மீண்டும் அதை தொடர்ந்து நம்ம ஆராதனைக்குள்ள போவோம். அந்த பிரியமானவர்களே, நம் ஆராதனை கடந்து செல்வோம். ஸ்தோத்திரம் ஆண்டவரே, நம் கர்த்தரை நாம் ஆராதிப்போமாக. கர்த்தரை துதிப்போம். இந்த வீர்த்திரை நாளிலே நாம் ஆராதிப்பது எவ்வளவு பாக்கியமாக இருக்கிறது. நாளிலே திருச்சபையிலே நாம் கூடி ஆராதிக்க முடியாவிட்டாலும் நம் தேச நலன்களுக்காக நாம் இப்படி யூடியூப் மூலமாக நம் கர்த்தரை ஆராதிக்கப் போகிறோம். கர்த்தரை ஸ்தோத்திரம். ஹல்லேலூயா. ஆராதிக்கும் போது என்னோடு சேர்ந்து ஆராதியுங்கள். உயிர் திருடுவதின் வல்லமை கர்த்தர் ஒவ்வொருவரும் தொடுவாராக. ஹல்லேலூயா. ஸ்தோத்திரம் ஸ்தோத்திரம். ஜெயம் கொடுக்கும் தேவனுக்கு கோடி கோடி ஸ்தோத்திரம் என்று நம் கர்த்தரை துதிப்போமாக. ஹல்லேலூயா. ஹல்லேலூயா. நன்றி ஆண்டவரே. ஸ்தோத்திரம். ஜெயம் கொடுக்கும் தேவனுக்கு கோடி கோடி ஸ்தோத்திரம். வாழ்வழிக்கும் இயேசு ராஜாவுக்கு வாழ்நாளெல்லாம் ஸ்தோத்திரம். ஜெயம் கொடுக்கும் தேவனுக்கு கோடி கோடி ஸ்தோத்திரம். வாழ்வழிக்கும் இயேசு ராஜாவுக்கு வாழ்நாளெல்லாம் ஸ்தோத்திரம். அல்லேலூயா அல்லேலூயா. பாடுவே ஆனந்த நொடியாய் உயர்த்துவே. அல்லேலூயா அல்லேலூயா. பாடுவே ஆனந்த நொடியாய் உயர்த்துவே. ஜெயம் கொடுக்கும் தேவனுக்கு
மாத்திரமே மகிமைக்கு பாத்திரர். ஹாலேலூயா ஹாலேலூயா. ஆத்மியுலைனா ஸ்நேகிதுலைனா பந்துலைனா இங்கெவரைனனு ஆத்மியுலைனா ஸ்நேகிதுலைனா பந்துலைனா இங்கெவரைனனு மரணிஞ்சலேனு ஆசிலுவலோ சூபின்சலேனு நீ பிரேமனு மரணிஞ்சலேனு ஆசிலுவலோ சூபின்சலேனு நீ பிரேமனு ஏசையா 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 హల్లెలూయా. ఆత్మీయులైనా స్నేహితులైనా ఎవరు చూపించలేని ప్రేమ దేవా. హల్లెలూయా హల్లెలూయా. உயிரோடு எழுந்தவரே உம்மை ஆராதனை செய்கிறோ ஜீவனின் அதிபதியே உம்மை ஆராதனை செய்கிறோ உயிரோடு எழுந்தவரே அமே போகிறது.
அன்பின் பரவ பிதாவே, இதுவரைக்கும் உம்மை பாடி உம்மை ஆராதிக்க துதிக்கு நீர் கொடுத்த கிருபைக்காய் ஸ்தோத்திரம். ஆண்டவரே, இந்த யூடியூப் மூலமாக எங்களோடு சேர்ந்து கலந்து ஆராதித்த பிள்ளைகளை ஒவ்வொருவரும் தொழும் இந்த உயிர்த்தெழுந்த வல்லமை ஒவ்வொரு இல்லத்திலும் ஆண்டவரே சமாதானத்தை கொடுப்பதாக. ஆண்டவரே, நீரே எல்லாவற்றையும் சந்திக்கிற கர்த்தர், நீரே உதவி செய்து நடத்த ஆசீர்வதிக்க முடியாம இயேசுவின் நாமத்தில் வேண்டுகிறேன். நல்ல பிதாவே, இந்த நேரத்தில் ஒரு ஸ்பெஷல் சாங்காக நம்ம அதில் பிரிசுவன் விமலா, பிபிஷா ஜோஹரா ரெண்டு பேர் வந்து ஒரு ஸ்பெஷல் சாங் வரை பாடுவார்கள், கர்த்தர் மகிமைப்படுத்துவார்கள். கர்த்தர் ஸ்தோத்திரம். வாழ
చూపిస్తున్నది ప్రేమ దేని బిడ్డారా, ఒక ముఖ్య గమనిక ఏంటంటే, మీరు యూట్యూబ్ ద్వారా నాన్నగారిని మీరు ప్రతి వారం చూస్తున్నారు. నాన్నగారికి మిమ్మల్ని అందరూ చూడాలని ఒక ఆశ సంఘ ప్రజల్ని, అదే రీతిగా మీరు ఎవరన్నా నాన్న దగ్గర ప్రార్థన చేసుకోవాలని మీరు కానీ ఇష్టపడితే గమనించండి. నేను చెప్పే విషయాన్ని బాగా గుర్తుపెట్టుకోండి. టీమ్ లింక్ అనే ఒక యాప్ని మీరు డౌన్లోడ్ చేసుకుంటే సాయంత్రం 5 నుంచి 7 గంటల లోపల నాన్న దగ్గర మీరు వీడియోలో చూసి ప్రార్థన చేసి మీ కుటుంబంగా కూడి ప్రార్థన చేసుకునే అవకాశం కలుగుతుంది. అదే రీతిగా మీరు మనం ఎక్కువ మాట్లాడలేము, మీరు మీ విషయాలను చెప్పి నాన్న మీరు ప్రార్థన చేసుకోవచ్చు. ఇక్కడ చాలామంది చేసుకోవాలని మేము వెయిట్ చేస్తుంటాం. మీరు ఎవరైనా ప్రార్థన చేసుకోవాలంటే 10 గంటల లోపల మన ఎవరైనా సురేష్, పీటరు, అదేవిధంగా మన బియా కానీ లేకపోతే వసంత్ కానీ ఈ బిడ్డలకు కానీ మీరు మేము ప్రార్థన చేసుకోవాలా నాన్నకని చెప్తే ఎట్లా డౌన్లోడ్ చేయాలని మీరు మీకు చెప్తారు. కాబట్టి మీరు నాన్న దగ్గర ప్రార్థన చేయించుకోవచ్చు. ఇది మీకు ఒక అవకాశము, దీన్ని మీరు మిస్ చేయొద్దండి. ఎందుకంటే ఈ యొక్క షెడ్యూల్ ఎన్ని రోజులు ఉంటుందో మనకు తెలియదు. కాబట్టి ఇది మీరు అవకాశాన్ని సద్వినియోగం చేసుకోండి. ఇప్పుడు మనం దేవుని వాక్యాన్ని మనము విందాం. పిల్లారా, మీరు మరలా కావాలని నేను మీకు గుర్తు చేస్తున్నా. మీ పేర్లు మాకు 10 గంటల లోపల మీరు బ్రదర్ గారు ఇస్తే మీరు బ్రదర్లు మాకు పంపిస్తారు. కాబట్టి మనము దేవుని వాక్యాన్ని వినబోతున్నాం. నాన్నగారు వచ్చి దేవుని వాక్యాన్ని మధ్యలో పంచుకుంటారు. మనము ఆత్మలో ఈ ప్రధాన శక్తిని మనం పొందుకోవాలనే ఒక విశ్వాసంతో దేవుని వాక్యం విందాం. దేవుడు ఆశ కలిగిన ప్రాణాన్ని తృప్తిపరుస్తారు. ఈ సమయంలో ఆ నాన్నగారు వచ్చి దేవుని వాక్యాన్ని మనతో పంచుకుంటారు. మహాపరిశుద్ధుడు తండ్రి, మీకు వందనమును నాయన. ఈ పునర్ధాన దినమున మీ సన్నిధిలో అయ్యా నిలబట్టుకు మీ సేవకునికి ఇచ్చిన అవకాశం కొరకే స్తోత్రములు ప్రభువ. మీకు వందనములు చెల్లిస్తున్నాను. వందనములు, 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 వందనమును నాయన. మీ పునర్ధాన శక్తిని, ప్రభావమును మీ పిల్లలు పొందుకొని మిమ్మల్ని మహిమపరచవలనని మీకున్నటువంటి ప్రభువ తండ్రి మీకు స్తోత్రములు. గొప్ప లోతైన ఉద్దేశము కొరకు మీకు స్తోత్రము చెల్లిస్తున్నాను ప్రభా. మీకు వందనములు, వందనములు, వందనములు. మరి దూర ప్రాంతములలో ఆయా ప్రాంతములు తండ్రి, ఈ దినమందు మీ సందేశమును విననైన బిడ్డలకు అయ్యా మీకు స్తోత్రములు మీ ఆత్మ ద్వారా అందించి ప్రభా మీకు స్తోత్రములు. ఈ పునర్ధాన సందేశమును ఆశీర్వాదకరంగా మార్చండి. ఈ దిన ఆరాధనను ప్రభా బిడ్డల దృష్టిలోనికి తీసుకురమ్మని యేసుక్రీస్తు పరిశుద్ధమైన నామము నేడుకుంటున్నాము తండ్రి, ఆమేన్. యేసు లేచెను ఆదివారమున, మన యేసు లేచెను వేకువజామున చీకటుండగానే, వేకువజామున చీకటుండగానే ఆకాశ దూతలు వికతరంబయే. యేసు లేచెను ఆదివారమున, మన యేసు లేచెను వేకువజామున. శిలువేగా మెల్లి శిష్యులకు తెలుప చింతా మారిపోయే సందేహమేలిగి. యేసు లేచెను ఆదివారమున, మన యేసు లేచెను ఎగువ జామున. పేతురు యోగోనులు పరిగెత్తుకొని వచ్చి, పేతురు యోగోను పరిగెత్తుకొని వచ్చి ప్రవేశించి గోలు పరమానందమంద. యేసు లేచెను ఆదివారమున, మన యేసు లేచెను వేకువజామున.
దేవుని పరిశుద్ధ నామానికి మహిమ కలుగునుగాక. కర్తుడే పరిశుద్ధ నామత్తుకు మహిమ ఉండవదాక. దేవుని పరిశుద్ధ గ్రంథములో దేవుడి పరిశుద్ధ వేదాగమతిలిరుంది యేసుక్రీస్తు యొక్క పునర్ధానమును గురించి వ్రాయబడినటువంటి లేఖనాన్ని చదువుకుందాం. యేసుక్రీస్తు ఉయిర్తెలిందిన పగుది ఎడుదపట్టిరుకిర ఇంద పగుది నాం వాసిపోం. దేవునికి స్తోత్రములు. కర్తుకు స్తోత్రం. క్రీస్తునందు దేవుని బిడ్డలారా, క్రీస్తుకుల్ ప్రియమానవర్గలే, దేవుని యొక్క వాక్యములో 27వ అధ్యాయంలో మత్తయి సువార్త సువిశేషం 27వ అధికారం 62 కొన్ని వచనాలు చదువుకుందాం. 62వ వచనం వాసిపోం. మరునాడు అనగా శుద్ధపరుచు దినమునకు మొదటి దినమున ప్రధాన యాజకులను పరిసయ్యులను పిలాతు నొద్దకు వచ్చి, అయ్యా, ఆ వంచకుడు సజీవుడై ఉండినప్పుడు 3వ దినమున 3 దినములైన తరువాత నేను లేచిదనని చెప్పినది మాకు జ్ఞాపకమున్నది. కాబట్టి 3వ దినమునకు సమాధి భద్రము చేయ ఆజ్ఞాపించుము. వాని శిష్యులు వచ్చి వాని ఎత్తుకొని పోయి ఆయన మృతులలో నుండి లేచినని ప్రజలతో చెప్పుదురేమో. అప్పుడు మొదటి వంచిన కంటే కడపటి వంచిన మరి చెడ్డదయుండునని చెప్పిరి. అందుకు పిలాతు, కావులవారు ఉన్నారు కదా, మీరు వెళ్ళి మీ చేతనైనంత మట్టుకు సమాధిని భద్ర చేయడని వారితో చెప్పెను. వారు వెళ్ళి కావుల వారిని కూడా ఉంచుకొని రాతికి ముద్ర వేసి సమాధిని భద్రము చేసిరి. దేవుడు తన పరిశుద్ధ వాక్యాన్ని దీవించునుగాక. కర్త తమ్ముడు పరిశుద్ధ తిరువసనతో ఆశీర్వదిపారాగే. దేవుని మాటలు వినటువంటి ప్రజలకి, కర్తుడి వార్తే కేక్రే అందు పిల్లలకు యేసుక్రీస్తు నామమున వందనాలు చెల్లిస్తున్నాము. కర్తరా యేసుక్రీస్తు నామతలే నా స్తోత్రికరేన్. ఈ పునర్ధాన దినములో మందిరములో పునర్ధాన ఆరాధన జరిపించుకున్నట్టుకు వీల్లేకపోయినప్పటికీ, వీర్తెలుదిన ఆరాధనై నాం దేవ ఆలయత్తిల్ నడత ముడియాద సూనిలయా ఇరుందారు కూడే, ఈ యూట్యూబ్ ద్వారా ఈ యొక్క పునర్ధాన సందేశమును మీకు అందించుటకు నాకు అనుగ్రహించిన దేవునికి స్తోత్రము చెల్లిస్తున్నాను. యూట్యూబ్ మూలమాగ இந்த தேவ செய்தியை உங்களுக்கு அறிவிக்க தேவன் பாராட்டின கிருபைக்கு நான் கர்த்தரை ஸ்தோத்தரிக்கிறேன். தேவுடு இவ்விதமாக తన యొక్క సువార్తను అందించుటకు నాకు అవకాశం ఇచ్చినందుకు దేవునికి వందనములు. దేవుని పేర్పట్టు విన్న విధముగా కత్తిరి వార్త అరివిక దేవుని బారాటిని కృపై కత్తిరి స్తోత్రికరే. దేవునికి స్తోత్రములు. దేవునికి స్తోత్రం. ఇక్కడ మనం గమనించినప్పుడు యేసు క్రీస్తును మరి సిలువ నుంచి దించి సమాధి చేశారు. కత్తిరా యేసు క్రీస్తు వై సిలువై విట్టు ఇరక్కి అవరి కల్లరిలే అడైతార్గల్. మరి శుద్ధపరుషు దినమునకు ముందు దినము ఆయతమాన ముందు దినాల్ యేసుక్రీస్తు మరునాడు ఆయన శుద్ధపరుచు దినమునకు మునుపటి దినమున ప్రధాన యాజకులను మరి శాస్త్రులను పిలాతు యొద్దకు వచ్చారు. ఆయత్తమాకు పొడి పిన్నాలే మరునాడే ప్రధాన ఆచార్యులు పరిసయ్యులు పిలాతునిడతిల్ వందార్గల్. ఈ పరిసయ్యులు ప్రధాన యాజకులు వచ్చి ఇంద పరిసయ్యులు ప్రధాన ఆచార్యులు ప్రధాన యాజకునితో మాట్లాడుతున్నారు. ప్రధాన ఆచార్యులు పేసుగ్రార్గల్. అయ్యా, పిలాతుతో ప్రధాన యాజకులు మాట్లాడుతున్నారు. పిలాతుతోడు ఇంద ప్రధాన ఆచార్యులు పేసు. అయ్యా, ఆ వంచకుడు బ్రతికి ఉన్నప్పుడు 3వ దినమున లేస్తానని చెప్పిన మాట మా జ్ఞాపకం ఉన్నది. అందమనే అంద எத்தன் உயிரோடு இருக்கும் பொழுது 3 நாளைக்கு பின் எழுந்திருப்பேன் என்று சொன்ன எங்களுக்கு ஞாபகம் இருக்கிறது. ஒருவேளை ஆயன சிஷ்யுல வச்சு தீஸ்கொண்டு வெள்ளி ஒருவேளை அவருடைய சீசர்கள் வந்து எடுத்துக்கொண்டு போய் ஆயன லேச்சினாடனே ஒருவேளை தெளிப்பறிச்சினட்லைதே ஒரு பார்க்கும் பொழுது அவர் எழுந்துட்டார் என்று அவர்கள் அறிவிப்பார் என்று சொன்னால் மொதட்டு வஞ்சனம் கண்டே சிவர வஞ்சனமும் கொப்பதவுதாதனி பிலாத்துத்து அன்னார். முதல் எத்தை பார்க்கலும் பின்பு எத்து மிகவும் மோசமாயிருக்கும் என்று சொன்னார்கள். అంటే వారి ఉద్దేశం ఏమిటంటే నోక్యం ఎన్నవెనరాల్ యేసు క్రీస్తు ప్రభువు వారు సమాధి నుంచి లేవకూడదని. కత్తిరాగ యేసు క్రీస్తు మానవర్ కళ్ళరై పెట్టి ఎడుమకూడదండి. ఎందుకంటే యేసు క్రీస్తు సమాధి నుంచి లేచాడంటే ఈ రక్షణ సంకల్పము పూర్తయిందని అర్థము. యేసు క్రీస్తు ఉయిర్తెలిందారు సున్నాల్
இந்த ரட்சிப்பினுடைய திட்டமானது நிறைவேறினது என்று அர்த்தம். சாத்தானுடைய போ ஜாக்கிரதை உண்டாடோ விசுவாசம் மிகவும் சாக்கிரதை உள்ளவனாய் இயேசு பிரபு ஈ லோகமுலோ பரிட்டின்சுச்சுன தினமலலோ அத்ராக இயேசு கிறிஸ்து இந்த உலகத்தில் வாழ்ந்து கொண்டிருக்கிற காலத்திலே ஆயன சிஷ்யலதோ கூட செப்பின மாட்டனு சாத்தானுடைய ஞாபகம் உஞ்சுக்கொண்டாடு. அவர் தம்முடைய சீசரோடு சொன்ன வார்த்தை பிசாசு நினைவில் வைத்துக் கொண்டிருக்கிறார். ஆயன பிரதிக்கு உன்னப்படும் மூடவ தினமல லேஸ்தாடு அன்ன மாட்ட மாக்கு ஞாபகம் உன்னதே அன்றார். அவர் ஊடரு உயிரோடு இருக்கும்பொழுது அவர் உயிர்த்தெழுந்து சொன்ன வார்த்தைகளுக்கு நினைவாய் இருக்கிறது என்று சொல்கிறார். இயேசு கிறிஸ்துக்கு தேவனி பரிசுத்தடனி பேரு. இயேசு கிறிஸ்துக்கு தேவ பரிசுத்தர் என்று பேரு. అయితే ఈ పరిశుద్ధునికి ఈ ప్రధాన యాజకులు ఈ యొక్క పరిశేయులు ఏమని పేరు పెడుతున్నారంటే ఆయనను వంచకుడు అని పేరు పెడుతున్నారు. இந்த పరిశుద్ధమానికి அந்த ప్రధాన ఆచార్యులు இந்த மூப்பர் என்ன பேர் இருக்கறனா எத்தன் என்று பேர் வைக்கிறார்கள். దేవుడు పరిశుద్ధము అని చెప్పినది సాతానుడు అది మోసము అని చెబుతాడు. వారికి దేవన్ పరిశుద్ధం ఎందు సొలుగురదై పిశాసు అది మోసం ఎందు సొలుగుడు. దేవుడు సత్యము అని చెప్పినది సాతానుడు అసత్యం అంటాడు. దేవన్ సత్యం ఎందు సొన్నది పిశాసారం సత్యం అట్టది ఎందు సొలువారు. కాబట్టి క్రీస్తునందు దేవుని బిడలారా ఎనివే క్రీస్తుకు ప్రియమైనవర్గలే దేవుని యొక్క వాక్యములో మనం గమనించినప్పుడు దేవుని వాక్య నేను ఉండాయి గమనించుమడిది మరి యేసు క్రీస్తును వంచకుడు అని పిలుస్తున్నారు. యేసు క్రీస్తు ఎత్తనెందు సొలుగురారు. అయితే పిలాతు పిలాతు ఈ మాటలు విన్నాడు. పిలాతు ఇంద వార్తగలే కేటా దేవుని యొక్క వాక్యాన్ని మనం జాగ్రత్తగా గమనించాలి. దేవుని వార్తన నందాయి గమనించవేండు. లూకా స్వార్తలో లూకాయన సువిశేషం 9:22 ఒక మాటను చదువుకుందాం. 9:22 నాం వాసిపోం. మేలు మనుష్య కుమారుని పల పాడుదల పలగు మూపరాలు ప్రధాన ఆచార్యరాలు వేద బాలకరాలు ఆగాధము నిండు తలపడవు కొల్లపడవు మూడాం నాలి వీడి తెలుగు వేండు ఎందు చొన్నారు. దేవునికి స్తోత్రములు. మనుష్య కుమారుడు బహు శ్రమ పొంది పెద్దల చేతను ప్రధాన యాజకుల చేతను శాస్త్రుల చేతను విసర్జింపబడి చంపబడి మూడవ దినమున లేచుట అగత్యమని చెప్పాను. గమనించాలి. యేసు క్రీస్తు వారు ఆయన బ్రతికే ముందుగానే బ్రతికే సిలువకి వెళ్ళక ముందు చెప్పిన మాట ఇది. యేసు క్రీస్తు సిలువైకి ఒప్పడికి ముందాక సున్నపట్ట వార్త ఇది. ప్రధాన యాజకులను శాస్త్రులను పెద్దలను అందరూ ఆయనను నన్ను సిలువేస్తారు. వారు ప్రధాన ఆశ్రయ మూపర్గలు అనేవారు ఎంగళ సిలువ అడైవారు. ఈ మనుష్య కుమారుడు సిలువలో చంపబడి పాతి పెట్టబడి మూడవ దినం లేస్తాడని చెప్పాడు. మనుష్య కుమారుడు సిలువలో అరైపట్టు మరితు కల్లరి అడైకపట్టు మూడాం నాలు ఉయిర్ తెలువార్ ఎందు సున్నార్. ఈ మాట శిష్యులతో చెప్పాడు గాని శిష్యులు మరిచిపోయారు. ఇంద వార్తే సీసరుడి ఆందవరు సున్నార్ అనాల్ సీసరుగలు మరంది విట్టారు. కానీ లోకులు దాన్ని జ్ఞాపకం పెట్టుకుని ఉన్నారు. సాతానుడు దేవుని పనిని వాడు చేయటకు కనిపెట్టుకుని ఉంటాడు. క్రీస్తునందు దేవుని బిడ్డలారా ప్రధాన యాజకులు ఈ యొక్క పరిసయ్యులు పిలాతుతో చెప్పినప్పుడు పిలాతు 65-66 చదువుకుందాం. 65-66 వచనాలే వాసిపోం. పిలాతు కావలి వారు ఉన్నారు కదా, మీరు వెళ్ళి మీ చేతనైనంత మట్టుకు సమాధిని భద్రము చేయడని వారితో చెప్పెను. వారు వెళ్ళి కావల వారిని కూడా ఉంచుకొని రాతికి ముద్ర వేసి సమాధిని భద్రము చేసిరి. దేవునికి స్తోత్రములు. దేవుని స్తోత్రం. క్రీస్తునందు దేవుని బిడ్డలారా ప్రియమైనవర్గలే దేవుని యొక్క వాక్యాన్ని మనం గమనించాలి. దేవుని వాక్యాన్ని గమనించవేండు. ఈ పిలాతు చెప్తున్నాడు. పిలాతు సొల్లుగిరార్ ఇదిగో కావలి వారు మీకు ఉన్నారు కదా, వారిని మీతో ఉంచుకోనండి, మీ చేతనైనంత వరకు సమాధిని భద్రము చేయండి, ఉంగలాలు కూడు మట్టు కల్లరై భద్రపడుతు అని వారికి ఆజ్ఞాపించారు. కట్టలేటారు. ఇప్పుడు మీరు పని వారిని తీసుకొని యేసు ప్రభు వారి సమాధి యొద్దకు వెళ్ళా వేరే ఆట్లై కొండు
இயேசு கிறிஸ்துவின் கல்லறையிலே செல்கிறார்கள். எందుకంటే இயேசு பிரபுவோ சமாதானத்தை லெகவகூடது. என்னால் கர்த்தராக இயேசு கிறிஸ்து கல்லறை விட்டு எழும்பக்கூடாது. கிறிஸ்துவந்து தேவனி பிடலாரா? பிரியமானவர்களே, தேவன் యొక్క சித்தமனுக்கு பிரதிகூலமாக சாத்தானன் எப்படி நிலைபடுத்துட்டான்? தேவனுடைய சித்தத்திற்கு புறம்பாக பிசாசவன் எப்பொழுது நின்று கொண்டிருப்பான்? ஓ சுவார்த்த யானமலோ ஆதிகாலம் பக்தலு சுவார்த்த ஜெயிச்சுன்னப்பட அநேகமே ஆட்டங்கமல வச்சினவி. ஆதி பக்தர்கள் சுவிசேஷம் செய்து கொண்டிருக்கும்பொழுது அநேக தடைகள் வந்தன. கானே தேவன் பரிசுத்தாத்மனு வாரித்தோ உஞ்சி ஆட்டங்கமல தொலைஞ்சி நடிப்பிஞ்சாடு. ஆ பரிசுத்த ஆவியாளவர் அவர்களுக்கு துணையாய் இருந்து தடைகளை நீக்கி ஆண்டவர் தம்முடைய ஊழியத்தை நடப்பிச்சார். சாத்தானுடைய வாடி சக்தி சமாட்சியமல கொடுத்து சமஸ்தமுன ஆட்டங்கப்படுத்தலின் பிரயத்தித்தான். பிசாசவன் தங்கள் பலத்திற்கு மிஞ்சின் அநேக காரியங்களை செய்ய வேண்டும் என்று அநேக பிரயத்தித்தான். வீர வெள்ளி சமாதினி பத்திரம் சேர் மனுஷல எவரு தீலேன் ஸ்தித்திலோ பாத்திரம் చేశారో. இது மனிதர்கள் யாரும் எடுக்க முடியாத சூழ்நிலை பத்திரப்படுத்தினார்கள். சீலி வேசாரோ அதை பாரு முத்திரையிட்டார்கள். கிறிஸ்துநந்த தேவனி பிள்ளாரா, இயேசுக்கு பிரியமானவர்களே, அந்த மாத்திரமே காது, அது மாத்திரமல்ல, காவல் வாருக்கு செப்பாரோ, காவலர்களுக்கு சொன்னார்கள், நீர் பத்திரமுகா காச்சுக்கொண்டு உண்டாலி, நீங்கள் பத்திரமாய் பாதுகாத்துக் கொண்டிருங்க. இதோ மூன்றாவது தினமனா லேகவஸ்தான் அன்னாரு காபட்டி, இந்த மூன்றாம் நாள் இயேசு வீட்டில் சொன்னார், நீர் பத்திரமுகா காச்சுக்கொள்ளணும் வாளுக்கு ஆக்கினைப்பிஞ்சார். பத்திரமாய் இந்த கலரண்டி பாதுகாப்பாக இருக்க வேண்டும். இ காவல வாரு உத்தரவு பந்துக்கொனி இயக்க சமாதினி பத்திரமா காச்சுக்கொண்டு உண்ணார். இந்த காவலர்கள் இந்த உத்தரவை பெற்றுக்கொண்டு கல்லறையே பாதுகாப்பாக இருக்கிறார்கள். எందుకంటే வேறு యేసు ప్రభువు లేవగూడదనేటటువంటి ఆ ఉద్దేశముతో చాలా జాగ్రత్తగా కాపుగాస్తున్నారు. అందు ప్రియమగులు యేసుక్రీస్తు వీరేల వీరోలు ఎంబకూడదని చెల్లి అంద కలరై పత్రమై పాదుగాత్తుకుంటు మన వాక్యములు చూస్తుంటాము. యెహోవా ఒక పట్టణమును కాపుగాయకపోతే கர்த்தர் நகரத்தை காவலாக காவல் காய்வாடு மேலுக்குன்னு வர்த்தமன்னாடு. காவல் காக்கிறவன் பிரயாசம் விருது என்று சொல்லப்படுகிறது. லோக காப்புதல தேவன் சன்னதிலோ நிலவதோ, உலகத்தினுடைய பாதுகாப்பு தேவ சமூகத்தில் நிற்க இயலாது. லோக ஆட்டங்கமுழு தேவன் சன்னதிலோ ஆகவோ, உலக தடைகள் தேவ சமூகத்தில் நிற்காது. கிறிஸ்துநந்து தேவனை விடலாரா? பிரியமானவர்களே, தேவன் யொக்க வாக்கியம்ல செப்பபடின மாட ஏன்டே, தேவனுடைய வார்த்தையில சொல்லப்படுகிற வார்த்தை என்னவென்றால், இயேசு பிரபு லோகமுல புட்டக முனிப்பே சொல்லுகிறான். விடுவதில்லை, நீ பரிசுத்தனி குள்ளுபட்டனையோ, ஆண்டவரே நீங்கள் முறிப்பதில்லை. தேவனி பரிசுத்தரின் இயேசு கிறிஸ்து சரீரமும் பூமியில குள்ளுபட்ட கூடாது. இயேசு கிறிஸ்துவின் சரீரம் பூலோகத்தை அது பார்க்கும்போது நாற்றம் அடிக்க கூடாது. இது தேவன் சித்தமாயிட்டுள்ளது. தேவ சித்தமாயிருக்கிறது. சாத்தானுக்கு உத்தேசம் என்றே இ சரீரம் குள்ளுபட்டாலி பிசாசுனுடைய நோக்கம் என்ன என்று சொன்னால், அன்பு பிரியமானவர்களே, இந்த சரீரமானது பார்க்கும்போது புளி புளிக்க வேண்டும், அழிந்து போக வேண்டும் அது வாடி யொக்க உத்தேசமோ, அதுதான் நோக்கம். தேவன் யொக்க வாக்கியாన్ని మనం జాగ్రత్తగా గమనించాలి. అయితే జరిగింది ఏంటి? నడనది ఎన్నే ఆయొక్క సమాధిని చాలా భద్రపరిచారు. இந்த கல்லறை நன்றாய் பத்திரப்படுத்தினார். எவர் தீயக்குண்ட சீல் வேசாரோ, யார் மெழுக்க முடியாத அளவுக்கு அதனை முத்திரையிட்டார்கள். ஆ ராயி புரளிச்சலேனட்டுவంటి பருவு கலிகினட்டுவంటిది. அந்த கல் புரட்ட முடியாத மிகவும் பலம் வாய்ந்த கல்லா இருக்கிறது. காவலவார் பத்திரமுகா கனப்பெட்டுக்கொண்டு உண்ணாரோ, காவலர்கள் பத்திரமாய் பாதுகாத்து கொண்டிருக்கிறார்கள். 28வது அத்தியாயம் 1 முதல் 4 வரை கொஞ்சம் மாட்டு சொதுக்குந்தாம். 28வது அதிகாரம் 1 இருந்து வாசிப்போம். ஓய்வு நாள் முடிந்தது, வாரத்தின் முதலாம் நாள் விடிந்து வருகிறது. அவனுடைய ரூபம் மின்னலின் போலவும் அவனுடைய வஸ்திரம் உறைந்த மலையை போலவும் வெண்மையாகவும் இருந்தது. காவலாளர் அவனுக்கு பயந்ததினால்
తిరిగిట్టు సెత్తవర్గ పోలానార్గు విశ్రాంతి దినము గడిచిపోయిన తరువాత ఆదివారమున తెల్లవారు చిందగా మద్దరేని మరియు వేరొక్క మరియు సమాధిని చూడవచ్చుది. ఇదిగో ప్రభు దూత పరలోకం నుండి దిగివచ్చి రాయిని పొర్లిచి దాని మీద కూర్చుండెను. అప్పుడు మహాభూకంపము కలిగెను. ఆ దూత స్వరము మెరుపు వలె నుండెను. అతని వస్త్రము హిమమంతా తెల్లగా ఉండెను. అతనికి భయపడటం వలన కావలివారు వణికి చచ్చిన వారి వలె ఉండేది. దేవునికి స్తోత్రం. దేవుని స్తోత్రం. కావలి వారు భద్రంగా కాచుకొని ఉన్నారు. కావలిగా భద్రమై పాదుగాత్తుకొనిరు. క్రీస్తునందు దేవుని బిడలారా, యేసుకు ప్రియమానవులే, మూడవ దినమున నేను లేస్తానని యేసుప్రభు చెప్పాడు. మూడవ నాలు ఈ తెలివి నుండి కత్తిరాగా యేసుక్రీస్తు శిష్యులతో చెప్పాడు, కానీ శిష్యులు మరిచిపోయారు. సీసర్గుడు చొన్నారా, సీసర్గలు మరణ విట్టారు. కొన్ని సమయములలో వాక్యం వింటాం, వాక్యాన్ని మరిచిపోతాం. నేరతనే తిరువసనది కేటమాలన వసనతి మరణుడు. దైవ కార్యాలు మనం అనుభవించలేకపోవటం కారణం ఏంటంటే, జ్ఞాపకం పెట్టుకోవాలి. వాక్యాన్ని జాగ్రత్తగా మనం గమనించాలి. క్రీస్తునందు దేవుని బిడ్డలారా, ప్రియమానవులారా, ఈ వాక్యాన్ని ధ్యానించి మన మనసులో భద్రపరచుకోవాలి. శిష్యులు మరిచిపోయారు, పాపం స్త్రీలు సమాధిని చూద్దామని వచ్చారు. స్త్రీలు వందారు అంటే వారికి ఏసయ్య లేస్తాడని తెలియదు. తెలియదు, సమాధిని చూడటానికి వచ్చారు. కలరై పార్కలామని వందారు. సమాధిని చూడవస్తే కలరై పార్క్ మరిగి వారు చూడబోయేలకు మూసి సమాధి తెరబడి ఉన్నది. పార్క్ చిన్న పొడుది అడకపట్టిరంద కల్లరై అంద కల్ తెరకపట్టిరుకరు. ఓ ఆకాశం నుంచి దేవదూత దిగి వచ్చింది. వానంతంది దేవదూతని ఎరిగి వందా. క్రీస్తునందు దేవుని బిడ్డలారా, యేసుకు ప్రియమానవర్గలే, ఓ సీలు వేసిన రాయిని తట్టి పొర్లి చేసింది. ఓ అడకపట్టిరంద అంద ముద్రయిన కల్లి ఉదైతు పొట్టి పొరట్టి విట్టా. సమాధి తెరవబడింది, యేసుప్రభు బయటకు వచ్చాడు. తను చెప్పినట్టు లేఖనములో పలికినట్టు లేచినాడురా సమాధి గెలచినాడురా యేసు లేచినాడురా సమాధి గెలచినాడురా ప్రభువు దూత పరమునుంది త్వరగా దిగిరాతిని పోర్లించి బలిరథాన్ని పై కూర్చుండే బలిరథాన్ని పై కూర్చుండే భయమునందగా కావలి వారు లేచినాడురా సమాధి గెలచినాడురా యేసు లేచినాడురా సమాధి గెలచినాడురా సచ్చిపోయి లేచినాడు స్వామి భక్తుల కగపడినాడు సచ్చిన నూనను లేపుతాడు సచ్చిన నూనను లేపుతాడు సావు అంటే భయపడరాదు లేచినాడురా సమాధి గెలచినా హల్లెలూయా ప్రభువు దూత ఆకాశం నుంచి దిగి వచ్చింది. సమాధిలో ఉన్న రాయిని తట్టి పొర్లించేసింది. సమాధి రాయిని పొర్లించి రాతి మీద కూర్చున్న దేవదూత ఆ యొక్క దూత యొక్క స్వరూపము మెరుపు వలె ఉన్నది. స్వరూపం మిన్నలే పోలిరుకరదు. భద్రంగా కావలిగా ఇచ్చున్నటువంటి కావలివారు పాదుగత్తుకుంటున్న కావలి ఈ మెరుపు చూసిన వెంటనే సచ్చిన వారు వెలబడిపోయా వాక్యమినుచున్నటువంటి సహోదరి సహోదరు దేవుని యొక్క వాక్యాన్ని గమనించండి. దేవుని వార్తను గమనించండి. లోక భద్రతలు దేవుని సన్నిధిలో ఆగవు. భద్రం దేవ సమగ్రత నిలకాదు. కొన్ని సమయములలో కొన్ని కార్యాలు మనము
వాటిని కనపడకుండా మూసివేయాలనుకుంటున్నాం. ఓ దేవుని సన్నిధిలో మూసివేయటకు ఎవరికి శక్తి కుదరదో, ఆయన మూసివేసినటువంటి వాటిని తెరచి లోకులకు బయలుపరిచేటటువంటి వాడు, ఎవరు దేవుని కార్యాలను ఆపలేరు బిడలారా. దేవునికి స్తోత్రములు. యేసుక్రీస్తు సమాధి నుంచి లేగకూడదని వారు పట్టుబట్టారు. యేసుక్రీస్తు కల్లర పెట్టి ఎడమకూడదు. ప్రధాన యాజకులు, ఈ పరిసయ్యులు, పెద్దలు, పిలాతు అందరూ ఏకమాగా ఓడిపోయారు. ప్రధాన ఆశీర్యులు పిలాతు వరకు మిగు అనేకర్ అది మిగవం ఇరుకమై నిలుచుకున్నారు. ఏకముగా ఊడి యేసు ప్రభువు లేకుండా చేయాలనుకున్నారు. ఒండ్రాయి కూడి యేసుక్రీస్తు ఉయర్తలు కూడా నినేతారు. దేవుని కార్యాలను ఎవరు ఆపలేరు బిడలారా. దేవుని కార్యాలను యారం తలసి ముడియారు. ఓ ప్రారంభములో సేవ ప్రారంభించినప్పుడు ఊయం ఆరంభ నాక్కరిలే ఆది కాలపు భక్తులకు శిరో సువార్తను, పునరుద్ధాన సువార్తను ఆపివేయాలని పలు విధములు ప్రయత్నించారు. అనేక ప్రయాసపడ్డారు. నాటి నుంచి నేటి వరకు సువార్తకు ఆటంకమే జరుగుతున్నవి. ఊళ్యత్తు తలగం ఏర్పడుగలదు. ఓ సువార్త మాత్రం ఆగటం లేదు. ఊళ్యం మాత్రం నిరుపది. ఓ దేవుని యొక్క వాక్యములో అపొస్తల కార్యముల 2వ అధ్యాయం 24 వచనం చదువుకుందాం. అపొస్తల నడవడికలు 2వ అధ్యాయం 24వ వచనం. దేవుని అవరుడియ మరణ ఉపాధిகளின் கட்டை அவிழ்த்து அவரை எழுப்பினார். அவர் மரணத்தினால் கட்டப்பட்டிருக்க கூடாது இருந்தது. மரணமோ ஆயனను బంధించుట అసాధ్యమో. గనుక దేవుడు మరణ వేదనను తొలగించి ఆయనను నియమించాడు. హల్లెలూయా. మరణము యేసు ప్రభువును బంధించడం సాధ్యం. తడి చేయదు కూడా. ఎందుకంటే దేవుడు తన పరిశుద్ధిని కుళ్ళు పట్టనివ్వడు. యేసు ప్రభు శరీరము భూమిలో కుళ్ళిపోతే, ఓ లోకములు ఉండే ప్రజలందరూ పాపముతో కుళ్ళిపోయి నరకానికి వెళ్ళాలి. యేసు ప్రభు శరీరము భూమిలో నుంచి బయటకు వస్తే, పునర్తన ప్రభావము లోకము నుండి ప్రజలను పాపం నుంచి విడిపించి దేవుని ప్రక్కకు మళ్లించి పరలోక రాజ్యానికి నడిపిస్తుంది. అందుకనే సాతానుడు యేసుక్రీస్తు యొక్క పునర్ధానమును ఇష్టపడటం లేదు. ఈ పునర్ధాన సువార్తను ప్రారంభించినప్పుడు ప్రజలలో మాట్లాడుతుండగా హృదయములు తెరవబడినవి. వల్లమే కూర్చు జనములు పేసబడింది. దేవుని వల్లమైన కార్యములు తెరకపడ్డ క్రీస్తునందు దేవుని బిడ్డలారా. ఆ దూతలు దిగి వచ్చినప్పుడు భూమి కంపించిపోయినది. హల్లెలూయా. యేసు ప్రభువు లేచాడు. దేవుని యొక్క వాక్యములో మనం గమనించినప్పుడు దేవుని వార్త గమనించబడింది. యేసుక్రీస్తు సమాధి నుంచి లేచి బయటకు వచ్చాడు. యేసుక్రీస్తు కలరి క్రీస్తునందు దేవుని బిడ్డలారా. ప్రియమానవులారా, ఆ రోజు సాయంకాలము యేసు ప్రభు ఆయన అమ్మాయిను గ్రామానికి ఇద్దరు శిష్యులు వెళుతుంటే వారితో కూడా వెళ్ళాడు. మార్కు అన్నారులే మాలి నేరత్తుల అమ్మాయి గ్రామత్తుకు తన శిష్యులు ఆండవర్ సెంట్రార్. అది లూకాసు వార్త 24వ అధ్యాయంలో లూకాయుల 13 నుంచి 16 వరకు కొన్ని మాటలు చదువుకుందాం. 13-16 వరకు వాసిపో. గమనించండి, యేసు ప్రభు స్త్రీలతో చెప్పి పంపించాడు. యేసుకి స్త్రీలు చూడని అనిపి, ఇదిగో నేను లేచినానని నా శిష్యులకు చెప్పావు. నా ఎడిందని శిష్యులు చూడని, గలిలయకి వెళ్ళినప్పుడు వారికి ముందుగా నేను వెళ్తానని చెప్పమన్నాడు.
శిష్యులు మరిచిపోయి సీసర్గలు మరంది వారు వెళ్ళిపోతూ ఉన్నారు. అయితే యేసు ప్రభువు వారితో కూడా నడుస్తూ ఉన్నారు. యేసుక్రీస్తు వారితో ప్రయాణం చేస్తూ ఉన్నారు. యేసుక్రీస్తు వారు మాట్లాడుకునే వింటూ ఉన్నారు. దేవుని యొక్క వాక్యములో మనం గమనించినప్పుడు శిష్యులు మాట్లాడుకుంటూ ఉన్నారు. యేసు ప్రభు దగ్గరికి వచ్చి మీరు మాట్లాడుకుంటున్నది ఏంది అని అడిగారు. మీరు మాట్లాడుకుంటున్నది ఏమిటి అని అడిగినప్పుడు నీకు తెలీదా, అందరికీ తెలుసునే, నజరేయుడైన యేసు సమాధి నుంచి మరి లేస్తాడని మా యొక్క పెద్దలు మా యొక్క అధిపతులు ఆయనను చనిపోయినప్పుడు లెగవకూడదని సమాధిని భద్రం చేశారు. అయితే కొంతమంది స్త్రీలు వెళ్ళారు. స్త్రీలు వెళ్ళి చూశారు. స్త్రీలు పోయి పాతారు. ఆయన లేచినాడని చెప్పి మాకు విస్మయం కలిగించినారు అంటున్నారు. ఎందు చొల్లి ఎంగళకి ఆశ్చర్యం ఉండాకినారు సున్నారు. క్రీస్తునందు దేవుని బిడ్డలారా, ప్రియమానవులే, యేసు ప్రభు చెప్పిన మాటలు శిష్యులు మరిచిపోతూ ఉన్నారు. నీ వెళ్ళి నా శిష్యులకి ఇలాగ చెప్పమని స్త్రీలతో చెప్పంపించారు. నేను వారికి ముందుగా గలలేకి వెళతానన్నాడు. అంటే వీళ్ళు ఏమంటుండ్రు అంటే స్త్రీలు యేసు ప్రభు లేచినాడని మాకు విభ్రాంతి కలిగించాడు. శిష్యులలో కూడా ఇద్దరు వెళ్ళి చూశారు. ఆయన సమాధి తెరవబడింది అంట. అనుకుంటున్నారు కానీ ప్రభు లేచినాడనే విశ్వాసం ఇళ్ళ కనపడలా. విశ్వాసం ఎందుకంటే అక్కడ ఏమని వ్రాయబడింది అంటే యేసు ప్రభు వారితో మాట్లాడుతున్నప్పటికీ వారితో నడుస్తున్నప్పటికీ యేసు ప్రభును వారు గుర్తెరగలేకపోతున్నారు. క్రీస్తునందు దేవుని బిడ్డలారా, ఎందుకని వాళ్ళు గుర్తించలేకపోతున్నారంటే వారి కన్నులు మూయబడిపోయినవి. ఈ పునరుత్థాన సందేశం వినుచున్న సోదరి సోదరులారా, సహోదరుని సహోదరి, దేవుని యొక్క వాక్యాన్ని మనం జాగ్రత్తగా గమనించాలి. పునరుత్థాన యొక్క సందేశమును మనం విశ్వసించాలి. ఈ విశ్వసించినట్లయితే మనం కన్నులు తెరవబడినటువంటి వారు ఉంటాము. కన్నులు తెరకపట్టమనాయరు. ఈ పునరుత్థాన సందేశమును వారు నమ్మటం లేదు. యేసు ప్రభు వారితో కూడా నడిచినప్పటికీ వారు గుర్తించడం లేదు. ఈ దినములో సత్యము సంఘములలో ప్రకటించబడుతున్నది. పరిశుద్ధ లేఖనములు ఉజీవ కూటముల ద్వారా ప్రకటించబడుతున్నవి. పరిశుద్ధ తిరువసనం ఎలుపుదల కుండలమై అరివిత్తుకుంటున్నది. దేవుని చిత్తము బజారులో ప్రకటించబడుచున్నది. టీవీలు మూలంగా అనేక మంది దైవ జనులు సువార్తను అందిస్తున్నారు. అనేక మంది హృదయములు తెరవబట్టడం లేదు. అనేక మంది కన్నులు మూయబడి ఉన్నవి. ఏం కారణం తెలుసా? దేవుని యొక్క వాక్యమని విన్నప్పుడు దేవుని వసనత్తి కేటపిర్పాడు. యాకోబు 1:21 అంటాడు, నా వాక్యమును మీ చెవులలో నాటనీయమన్నాడు. క్రీస్తునందు దేవుని బిడ్డలారా, దేవుని యొక్క వాక్యాన్ని మనం జాగ్రత్తగా గమనించాలి. వాక్యమును చెప్పేటప్పుడు జాగ్రత్తగా వినాలి. ఈ వాక్యాన్ని మనం ధ్యానించుకోవాలి. మా భక్తుడైన దావీదు అంటాడు, అయ్యా నీ వాక్యమును నేను ధ్యానించగా నా కడుపులో మంటలు పుట్టినే అన్నాడు. అక్కడి పొరపడగలదు అని గమనించాలి. శిష్యులు కూడా తర్వాత అంటారు, ఆయన దారిలో మనతో మాట్లాడుతున్నప్పుడు మన కడుపులో
மண்டலம் முட்டலையாது அன்னார். அவர்கள் வழியிலே நம்மோடு பேசும் பொழுது நம்முடைய உள்ளத்திலிருந்து அக்கறை புறப்படவில்லையோ என்று பிரகட்டித்து சொன்ன புரட்டான சுவார்த்தம். நான் பிரசங்கிக்கிற இந்த உயிர்த்தெழுதலின் சுவிசேஷம் கடுப்புலலோ மண்டல புட்டின்றிட்டுவட்டது. உன் உள்ளத்துல அக்கினியை பார்த்து புறப்பட செய்கிறது. தேவனுக்கு ஸ்தோத்திரமலோ. இது ஜாக்கிரத்துக்கவி நீ வாக்கியமனை பத்திரப்படுத்திக்கொண்டவா. நன்றாய் கேட்டு பத்திரப்படுத்திக்கொண்டவர்கள் சர்வமடைந்த கண்ணில் கலங்கின மார்க்கம் என்றார். மாட்டாடுத்து దేవుని శక్తిని ఎరగనందువలన మీరు పొరపడుచున్నారు. ఓ నింగ వేదతుని అరియాదబడియా దేవుడి బలత్రుని నింగ ఓ పొరపడుగరి. ఈ దినమున ఇంత సత్య సువార్త విన్నప్పటికి నీ నాలుగే పేర్పడ సత్య సువిశేషం అరిందాలం కూడా పొరపడేదానికి కారణం ఏంటంటే నింగ పొరండి పోవదరికి కారణమేనంటా దేవుని యొక్క లేఖనమున గాని దేవుని శక్తిని గాని ప్రజలు అనేక మంది ఎరగటం లేదు. అందు ప్రేమ దేవుడి వసనత్యం దేవుడి బలత్తి అనేక గుణరాములు ఇరుకారు. దేవునికి స్తోత్రములు. స్తోత్రం. యేసు ప్రభువు అంటున్నాడు. ఏంటి అని అడిగాడు. ఏ నీకు తెలీదా ఆ నజరేడిని యేసును మరి సమాధి చంపేసి సమాధి చేశారే. కలరి అడిగారు. ఆయన లేచినా నేను కొందరు వచ్చి మాకు చెప్పి విస్మయం బంధించారు. లోకమంతా తెలిసిందే నీకు తెలియలేదా అంటున్నారు. ఇరవై మూడు ఇరవై నాలుగు వచ్చిన చదవండి. ఇరవై మూడు ఇరవై నాలుగు వస్తున్నాం వాసిపో. ఇరవై రెండు ఇరవై మూడు ఎక్కడ చూస్తున్నారు? ఇరవై నాలుగవ అధ్యాయం లూకా సువార్త ఇరవైనా అయితే మాలో కొందరు స్త్రీలు ఇరవై ఐదు ఇరవై ఆరు చదువు ఇరవై ఐదు ఇరవై ఏడు వరకు యేసు ప్రభు శిష్యులతో మాట్లాడుతున్నారు. ఎవరో వెళ్ళారు ఎవరో చూశారు విభ్రాంతి కలిగించినారు అంటున్నారే. యారో చంద్రాలుగా యారో పాతాలుగా యారో బ్రహ్మికమెత్తారు సొలుగురీరే. యేసు ప్రభు చనిపోక ముందే ఆయన తిరిగి లేస్తానని చెప్పాడు కదా. యేసుక్రీస్తు మరిపోయి ఉన్నదాగా నిన్ను వీర్తులు సున్నారు. యేసుక్రీస్తు లోకంలో పుట్టక మునిపే ఆయన సమాధిలో కులిపోడు తిరిగి లేస్తానని చెప్పబడింది కదా. యేసుక్రీస్తు ప్రతిపదమున్నదాగే ఇన్న సమాధిలో మనం అడిగిపోవదిలే వీరో ఎనిమల్ సున్నారు. అవివేకులారు అంటున్నారు శిష్యుల్ని. ఆ శిష్యులని పాతి సొలుగురా బుద్ధి ఇల్లాత ఇరుదయముళ్ళవర్గలే. తెలివి తక్కువ వారులారా బుద్ధి ఇల్లాత ఇరుదయముళ్ళవర్గలే. ప్రవక్తలు చెప్పిన మాటలన్నిటినీ నమ్మనటువంటి మందమతులారా వారికి తీర్క తెలుసుకొని విశ్వాసి కామలు పోనే బుద్ధి ఇల్లాత ఇరుదయముళ్ళ. ఈ దినమంద ఎన్ని లేఖములు విన్నప్పటికీ అనేకమైన వారి మనస్సు మందగిరిపోతుంది. అనేకుడి మనస్సు పార్కముడు బుద్ధి ఎట్లా మనస్సు విప్పబడటం లేదు. మనది తిరగబడు లేఖన జ్ఞానాన్ని అర్థం చేసుకోవటం లేదు. పరిపూర్ణతకి రాలేకపోతున్నారు. ఏం కారణం ఏమంటే అంటున్నారు ప్రవక్తల లేఖములంటిని అమ్మనటువంటి మందమతులారా క్రీస్తు ఈ లాగన శ్రమ పడి దగ్గరకు వచ్చినప్పుడు ఆయన ఇంకా కొంత దూరము వెళ్ళినట్లు అగపడగా
వారు సాయంకాలము కావచ్చినది ప్రొద్దు కృంగినది మాట కూడా ఉండదు. గమనించండి, ఇలాగిన యేసు ప్రభు ప్రవక్తల లేఖనాలన్నీ తీసి మాట్లాడుతున్నాడు. యేసుక్రీస్తు తీర్థదర్శిగా சொன்ன இந்த வசனங்களை எடுத்து பேசுகிறார். కానీ ఇన్ని లేఖనాలు మాట్లాడినా ఇత్తని వసనங்களை பேசி యేసు ప్రభు వారితో నడిచినా యేసుక్రీస్తు నడనాలను కూడా ఈ యేసు ప్రభుని గురించి చెప్పబడిన అన్ని లేఖనాలు వారితో చెప్పినా యేసుక్రీస్తు గురించి சொன்ன వార్తలు నిలబెట్టినారు. వారు కన్నులు చెరవబడలేదు వారు యేసు ప్రభుని గుర్తించడంలో. కన్ను తెరకబడలే యేసువై అడయాలం కానవూ ఇల్లై. క్రీస్తునందు దేవుని బిడ్డలారా, క్రీస్తుకు ప్రియమైనవర్గలే, శిష్యులు యేసుతోనే నడుస్తున్నారు. శిష్యులు యేసుడు నడుకులారు. గమనించాలి, యేసుతోనే నడుస్తున్నారు, యేసు మాటలు వింటున్నారు, కానీ యేసును గుర్తుపట్టడం లేదు, లేఖనాన్ని అర్థం చేసుకోవటం లేదు. ఈ దినములలో అనేక మంది పరిస్థితులు అలాగనే ఉన్నాయంటే కొందరు జీవితంలో మార్పు కనపడటం లేదంటే కొందరు జీవితంలో పరిశుద్ధత మనం చూడలేకపోతున్నామంటే వారు లేఖనములను అర్థం చేసుకో జ్ఞానము చాలటం లేదు. వేదత్తి పురిందు జ్ఞానం పోదాదా ఇరుకరు. యేసు ప్రభు మాట్లాడుతున్నప్పటికీ, యేసుక్రీస్తు పేసుకుంటూ ఆయన మాటలు వింటున్నప్పటికీ, వార్త కేట్టుకున్నాలు కూడా వారి హృదయములు మూయబడినగా ఉంటున్నవి, వారి కన్నులు గుడ్డివిగా ఉంటున్నవి, కంగలు అడైకుపట్టుదా ఇరుకరు. వాక్యాన్ని జాగ్రత్తగా గమనించాలి. అయితే యేసు ప్రభు వారితోనే నడుస్తున్నారు. యేసుక్రీస్తు అవరిలోనే నడుందు కొండు సెలుగురారు. అయితే 30వ వచనం నుంచి కొన్ని మాటలు చదువుకుందాం. 30వ వచనం వాసిపోం. అవరిలోనే அவர் பந்தி இருக்கையில் அவர் அப்பத்தை எடுத்து ஆசீர்வதித்து அதை பிட்டு அவர்களுக்கு கொடுத்தார். அப்பொழுது அவர்களுடைய கண்கள் திறக்கப்பட்டு அவரை அறிந்தார்கள். உடனே அவர் அவர்களுக்கு மறைந்து போனார். ఆయన వారితో కూడా భోజనమునకు కూర్చున్నప్పుడు ఒక రెట్టును పట్టుకొని స్తోత్రము చేసి దాన్ని విరిచి వారికి పంచిపెట్టగా వారి కన్నులు తెరవబడి ఆయనను గుర్తుపట్టిరి. దేవునికి స్తోత్రం. యేసు ప్రభు ఈ శిష్యులను కలుసుకున్న ఉద్దేశం ఏమిటంటే, మీరు 3.5 సంవత్సరము యేసుతో తిరిగారు, యేసుతో ఉన్నారు, యేసుతో తిన్నారు, యేసువోడు హుట్టుకొని యేసు చేసిన అద్భుతములు చూశారు, యేసు చేసిన అద్భుతంగా యేసు చెప్పిన లేఖనాన్ని అన్ని విన్నారు, కానీ వీరి యొక్క కన్నులు మోయబడి చాలా వేదనతో వీరితో నడుస్తూ వెళ్ళిపోతున్నారు. క్రీస్తునందు దేవుని బిడ్డలారా, మూయబడిన నేత్రములుగా ఉండకూడదని ప్రభు ఉద్దేశం. ఎంతో కాలం నుంచి లేఖనములు వింటున్నావు సహోదరి సహోదరుడా, యేసు ప్రభును గుర్తించలేని స్థితిలో నీవు కనపడుతున్నావు. అడయాళం కానముడియాద పునర్ధానుడైన యేసు పరిశుద్ధుడు, యేసు పరిశుద్ధుడు, నీ జీవితం ఇంకా పరిశుద్ధతో పరిశుద్ధముగా మార్చబడలేదంటే, నీ మార్గమును క్రమపరచబడలేదంటే, నీ జీవితము దిద్దుబాటులో లేదంటే, నువ్వు లేఖన మార్గంలో నడవలేకపోతున్నావంటే, నీ కన్నులు మూయబడి ఉన్నవి, పునర్ధానుడైన యేసు తన పునర్ధాన సందేశం ద్వారా నీ కన్నులు తెరవాలనుకుంటున్నావు. పరిశుద్ధమైన రహస్యములు తెలుసుకోవాలని గుడ్డివారుగా ఉంటుంది దేవునికి ఇష్టం లేదు. పరిశుద్ధ రహస్యములు అరియామలి కురుడుగా ఇరుపది కర్తృ నోకం వల్ల ఈ పునరుద్ధాన సందేశం ద్వారా దేవునితో మాట్లాడుతున్నాడు. యేసు ప్రభు ఎన్నో విధములుగా వారితో మాట్లాడారు. ఓ అమ్మాయిన గ్రామమునకు వచ్చినంత వరకు వారితో నడిచా. గ్రామత్తు మరుమట్టు వారు నడంద అనేకమైన ప్రవక్తల లేఖనములు వారికి బోధించా, అనేక తీర్థదర్శన వసనములు బోధిస్తా. వారు యేసును గుర్తుపట్టలేని స్థితిలో ఉన్నారు. యేసు అడయాళం కానమడి దినమందు మరియ సమాధి దగ్గర వెతుకుతూ ఉన్నప్పుడు మరియు కలరయండి తేలిగుండ్రు ఆమె ఆయన ఒక్క మాట అన్నాడు. మరి అని పిలిచినప్పుడు వెంటనే మరి గుర్తుపట్టి రబ్బుని అని పిలిచింది. పరిశుద్ధుడైన యేసు ఆయన తిరిగి లేచినాడని బోధకుడు అని పిలిచింది. ఒక్క ఒక్క స్వరమునికే ఒక మాటకే ఆమె యొక్క హృదయం తెరవబడింది.
వార్తకు ఒక సత్తత్తుకి అవడి హృదయం తరకపట్ట రబూని అని పిలిచింది. ఓ రబీ అని అలచా. ఓ దుఃఖించుచున్నటువంటి స్త్రీ యొక్క హృదయములో సంతోషం ప్రారంభమైంది. ఈ వార్తను సంతోషముతో శిష్యులు తెలియటానికి తెలియపరచడానికి పరిగెత్తా. ఇంత సేపు యేసు ప్రభు ఎమ్మాయిను గ్రామమునకు వారితో నడిస్తే లేఖనమును చెప్పుచున్నప్పటికీ వీరిలోకి సంతోషమో ఒక చలనము కనపడటం లేదు. సంతోషమో మాత్రమో తెనబడవిల్లై. క్రైస్తవ జీవితము చరువరిందిగా ఉండాలి. క్రైస్తవ వాక్కి తెరకపట్టదా. క్రైస్తవ మార్గములను మార్చబడిగా ఉండాలి. క్రైస్తవ వాక్కి మార్చబడదారు. దేవుని పిల్లల జీవితము పరిశుద్ధమైనది ఉండాలి. దేవుని పిల్లలు వాళ్ళ పరిశుద్ధముల వారి ఈ దినము అలాగనే నీ ఉంటున్నావంటే పునరుద్ధాన నేను యేసును నీవు గుర్తించలేకపోతున్నావు. కనుక యేసు ప్రభు యొక్క ఉద్దేశం ఏంటంటే ఏ విధముగానైనప్పటికీ నీ వీరి కన్నులు తెరవాలి. కన్నులు తెరకపడవే. వారితో నడిచి చూశాడు. వారితో లేఖనాలు చెప్పాడు. ఎంత చేసినప్పటికీ నీ వారి కన్నులు తెరవబడలే. కన్నులు తెరకపడలే. ఇప్పుడు జరిగింది ఏంటంటే వారు భోజనమును కూర్చున్నప్పుడు యేసు క్రీస్తు కూడా వారితో ఉన్నాడు. ఒక రొట్టెను పట్టుకొని ఇరిచి ఆయన వారికి ఇచ్చినప్పుడు ఆయన స్తోత్రములు చేసి వారికి ఇచ్చినప్పుడు విరిచి వారికి ఇవ్వగా వారి కన్నులు చెరవబడి అని గుర్తిరిగి పునర్ధాన సందేశం వినిచున్న ఓ సోదరి సోదరుడా, సహోదరుని సహోదరి, వారు యేసుతో యేసు వారితో నడిచినప్పుడు వారు యేసు ప్రభు గుర్తుపట్టలేదు. అడయాళం కాలలే. యేసు వారితో మాట్లాడి లేఖనాలు చెప్పినప్పుడు గుర్తుపట్టలేదు. ఎంతో కాలం నుంచి ప్రభు నీతో మాట్లాడుతూ ఉన్నా. ఎన్నో విధమైన సత్యమును నీకు బయలుపరుస్తూ ఉన్నాడు. ఎన్నో సార్లు కలల ద్వారా దర్శనం ద్వారా మాట్లాడుతూ ఉన్నాడు. ఇంకా నువ్వు యేసు ప్రభును గుర్తించే స్థితిలో లేవంటే ఇంకా నువ్వు నీ జీవితం ఒక పరిశుద్ధమైన స్థితిలో స్థిరంగా నిలబడలేదంటే నువ్వు ఆరాధించున్న యేసునే నువ్వు గుర్తుపట్టలేని స్థితిలో ఉన్నావు. ఆయన కనికరమ కలిగిన రక్షకుడు. ఓ నీ కన్నులు మూసివేయమంటే ఆయనకి ఇష్టం లేదు. నీ హృదయం మూసివేయమంటే ఆయనకి ఇష్టం లేదు. నువ్వు పరిశుద్ధత లేని స్థితిలో ఉంటే ఆయనకి ఇష్టం లేదు. యేసు ప్రభువుకు అద్భుతము ద్వారా వారి కన్నులు తెరిచా. రొట్టెని విరిచి స్తోత్రములు చెప్పి రొట్టెని విరిచి వారికి ఇచ్చినప్పుడు వారి కన్నులు తెరవబడినవి. హల్లెలూయా. పునర్ధాన సందేశము ఆ రొట్టె దేవుని యొక్క వాక్యం. దేవుడి వాక్యం ఆశీర్వదించి నీకు ఇస్తున్నాడు. పరిశుద్ధ లేఖను నీ కన్నులు తెరుచునిగాక. యేసును గుర్తుపెట్టి నీ మార్గమును ప్రభులోనికి మార్చబడిన గాక. నీవు మార్పు కలిగి ప్రభును గుర్తించు దానిగా గుర్తించువాడిగా మార్చబడదు గాక. యేసు ప్రభు వారి కన్నులు తెరవబడి వరకు వారితో నడిచాడు. ఈ పునర్ధాన సందేశమును వినుచున్న ఓ సోదరి సోదరుడా, చేతి కేట్టుకుంటున్న సహోదరి సోదరి, 2020 సంవత్సరముల క్రితం సిలువలో చనిపోయి పాతి పెట్టబడి తిరిగి పునర్ధాన లేచిన యేసు, ఆయన లేచిన తర్వాత నలపోయి దినములు భూమి మీద పర్యటన చేశాడు. పదకొండు సార్లు స్త్రీలకు తదితర శిష్యులకు వారి ఆయన కనపడ్డారు. క్రీస్తునందు దేవుని బిడ్డలారా, ఆయన అనేక సార్లు దర్శనములు ఇచ్చాడు. అయితే ఆ ప్రభువు ఆయన సజీవుడైనటువంటి రక్షకుడు. ఆయన ఆ కాలంలో మొదటి శతాబ్దంలో సౌలును దర్శించాడు. సౌలు యొక్క పాప కన్నులు మూసివేయబడినవి. దైవ జనులు ప్రార్థన చేసినప్పుడు సౌలు కన్నులు తెరవబడి పౌలుగా మార్చబడ్డాడు. దాసుని జబికీలే సౌలు పాప కన్నులు తెరకపట్టి
పౌలాయి మారి పట్టణ పట్టణములను యేసుక్రీస్తుకు నడిపి దగ్గరికి నడిపించాడు. పట్టణ పట్టణ మక్కలై యేసుకు నడిపించాడు. యేసుక్రీస్తు పునర్ధాన శక్తిని ప్రజలకు తెలియపరిచాడు. యేసుక్రీస్తు ఉయర్తి నుండి బలమై జనంగలు కరిపించా. ఆ దినమందు సౌలును దమస్కు మార్గంలో సంధించి కన్నులు మూచి తెరిచిన యేసు అన్నాళ్ళు దమస్కు వలయిలే సౌలుడి కన్నులై సంధ్యత్తి కన్నులై తెరందాడు. యేసు ప్రభువును గుర్తుపెట్టలేని స్థితిలో మూసివేయబడిన కన్నులు యేసువే అడయాళం కానబడి ఆ అడకబట్టుండే కన్నులు నాటి దినమందు సౌలు గుర్తుపట్టలేకపోయాడు. తన సేవకుడైన హననీయని పంపించి ప్రార్థన చేయించి కన్నులు తెరిచాడు. అనేక మంది దేవుని సేవకులు దేవుని సువార్తను మోసుకొని దగ్గరకు వస్తున్నారు. ఎందుకంటే నీ కన్నులు మూయబడినగా ఉండకూడదు. సహోదరి సహోదరుడా, నీ హృదయము మూయబడినగా ఉండకూడదు. యేసు మూయబడిన కన్నులు తెర వరకు వారితో పయనించిన ఈ పునరుద్ధాన సందేశము నీ కన్నులు తెరసి నీ మనస్సును విప్పి పునరుద్ధాన యేసుక్రీస్తు పరిశుద్ధ మార్గములోనికి నిన్ను నడిపి పరిశుద్ధ బలిని నడిపి పరలోక రాజ్యములో ప్రవేశించుటకు నిన్ను నడిపించును గాక. దేవుడి మాటలు దీవించును గాక. యూట్యూబ్ ద్వారా వినుచున్నటువంటి సోదరి సోదరులారా, పునరుద్ధాన యేసుని పిలుస్తూ ఉన్నాడు. పునరుద్ధాన యేసునితో మాట్లాడాలనుకుంటున్నాడు. పునరుద్ధాన యేసునితో నడవాలనుకుంటున్నాడు. ఆయన నీ కన్నులు తెరిటకు సమీపమనగా ఉన్నాడు. విధేయుడు అయితే ప్రభు పాదాలు పట్టుకొని ప్రభు నా కన్నులు మోయబడి ఉన్నాడు. అయ్యో నీ పరిశుద్ధత నేను చూడలేకపోతున్నాను. ప్రభు నా కన్నులు తెరవని ప్రభు సన్నిధికి వస్తే నీ కన్నులు తెరిచి పరలోక మహిమను చూపిస్తాను. దేవుడి మాటలు దీవించునుగాక. ప్రార్థన చేసుకుందాం. మా పరిశుద్ధుల తండ్రి మీకు వందనాలు. ఏ ఈ పునరుద్ధాన దినమందున అయ్యో మందిరములు మూయివేయబడి అయ్యో మందిరములు అలా ఆరాధన లేదు. ఎందుకనగా మా దేశ యొక్క మంత్రులు మా యొక్క ఏలికలు ప్రభువ ప్రజలు తండ్రి నశించిపోకూడదని ఈ కరోనా వైరస్ వల్ల ప్రజలు ప్రభు ఈ యొక్క వ్యాధి పాకి నశించిపోకూడదని ప్రజలు కొరకే ఈ చట్టములు తీసుకొచ్చారు ప్రభు. అయినప్పటికీ ప్రభు ఏదో ఒక విధముగా గృహములలో ఉన్నటువంటి వారికి సువార్తను అందించడానికి మీరు ఇచ్చిన అవకాశముల కొరకు స్తోత్రములు. అయ్యా ప్రపంచములో తండ్రి ఆరాధనలు మీ సన్నిధికి ప్రభు అయ్యా ఆటంకముగా నిలబడ్డటి కరోనా వైరస్ ప్రభు ఈ యొక్క తెగులను యేసుక్రీస్తు నామమును నిర్మలం చేస్తున్నాము. ఎన్నో సంవత్సరములు అక్కడ ఉండింది. తనకున్న సమృద్ధిని అంతా కోల్పోయినది. ఓ ఇప్పుడు బెత్లెహేములో నుంచి ఒక వార్త వినబడుతుంది. దేవుడు తన ప్రజలను దర్శించుటకు బెత్లెహేమును దర్శించినాడని ఒక వార్త వినింది. దేవుడు తన ప్రజలకు ఆహారం ఇచ్చినందుకు దర్శించినాడని బెత్లెహేములో కరువు తీరింది. నయోమి బయలుదేరి వచ్చింది. నిరాధారముతో మోయాబు నుంచి బెత్లెహేమునికి వచ్చింది. వచ్చిన నయమాను నయోమి యొక్క జీవితం కూడా చూస్తే ఆధారము కలిగింది. మారిపోయింది వాక్య కరువుతో ప్రపంచం నిలబడి ఉన్నది. మరణ భీతితో ఉన్న లోకము ఈ భయంకరమైన స్థితిలో లోకము మూసివేయబడి ఉన్నది ప్రభు. ఈ పునరుద్ధాన సందేశం మా దేశ వాక్య కరువుని ప్రభు తీర్చునగాక. ఈ కరోనా వైరస్ ప్రభు మనుషులను మూసివేసి ఉన్నది. భీతితో వణుకుతో భయముతో ప్రజలు నివసిస్తున్న దినమందు దేవదూతను
పంపించి సమాధిని తెరిచి యేసు క్రీస్తును పునరుద్ధరణ శక్తివంతునిగా నిలిపిన ప్రభువా మీకు వందనాలు. మీ దూతను పంపించి మా దేశమున్న శాపాన్ని తొలగించు ప్రభువా. ఈ కరోనా వైరస్ ను నిర్మూలమగును కాక. మా దేశ మంత్రులు ప్రభా ఇదిగో చెరువుబడినదని మంచి ఉత్తరం ఎదురుగాక. నువ్వు ప్రభా మూసివేయగలవు, తెరవగలవు, నువ్వు బంధించగల విడుదల చేయగలవు. ఈ భయంకరమైన చెగులు బంధకం నుంచి ప్రజలు విడిపించి అయ్యా ఈ పునరుద్ధరణ సందేశం సమాధానం ప్రజలకు అందించండి. సమాధాన వాక్య కరువును తీర్చండి. యేసు నామమున వేడుకుంటున్నాము తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని యొక్క ప్రేమ, ప్రభుని యేసుక్రీస్తు యొక్క కృప, పరిశుద్ధాత్మ యొక్క నిన్న సహవాసం, యూట్యూబ్ ద్వారా ఆయా ప్రాంతంలో గురుములలో వినుచున్నటువంటి సకల పరిశుద్ధులకును సంఘములకును ఇప్పుడు ఎల్లప్పుడూ సదాకాలముతోడి నడిపించును గాక. ఆమేన్.